हरे कृष्ण माता। हरे कृष्ण माता जी। हरे कृष्ण माता जी। हरे कृष्ण। హరే కృష్ణ. భక్తులందరికీ ఈరోజు 18 రోజుల గీతా క్లాస్లో 4వ రోజు 4వ అధ్యాయం. అందరికీ కూడా స్వాగతం. దివ్య జ్ఞానము ఈరోజు మనం చూడబోయేటటువంటి అధ్యాయం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం येन తస్మై శ్రీగురవే నమః. नमः. ॐ विष्णुपादाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदान्तस्वामिन्यति नामिने. नमस्ते सरस्वती देवी गौरवाणी प्रचारिणे निर्विशेषा शून्यवादी पाश्चात्यदेशतारिणे. हे कृष्णा करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांता नमोस्तुते. तप्त कांचन गौरांगी राधे बृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधरा श्रीवासादि गौर भक्त वृंद. हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे. हरे कृष्ण. భక్తులందరికీ 4వ అధ్యాయము దివ్య జ్ఞానము. శ్రీ భగవానువాచ ఇమం వివస్వతే యోగం ప్రోక్తవానహమవ్యయం వివస్వాన్ మనవే ప్రాహ మనుర్ఇక్ష్వాకవే బ్రవీత్. శ్రీకృష్ణ భగవానుడు ఇలా పలికారంట. ఏమని? ఇమం వివస్వతే యోగం ప్రోక్తవానహం అవ్యయం. ఈ అవ్యయం అంటే నాశనం లేనటువంటి ఈ యోగాన్ని నేను వివస్వాన్కు ముందు బోధించాను. వివస్వాన్ మనవే ప్రాహ. వివస్వాన్ మనువుకు బోధించాడు. మనుర్ ఇక్ష్వాకవే బ్రవీత్. అప్పుడు మనువు దానిని తిరిగి ఇక్ష్వాకునికి బోధించారు. అంటే ఈ భగవద్గీత యొక్క చరిత్ర ఏమిటి అన్నది ఇక్కడ భగవంతుడు అర్జునుడితో చెప్తున్నారు. సో ఏం చెప్పారు అంటే, ఈ భగవద్గీత, ఈ నాశనం లేనటువంటి యోగ శాస్త్రాన్ని నేను సూర్యదేవుడికి ఎప్పుడో వివస్వాన్కు బోధించాను. ఆ తర్వాత వివస్వాన్ని ఇక్కడ మనం చిత్రంలో చూస్తున్నాం. భగవంతుడు సూర్యదేవుడికి బోధించటం, సూర్యదేవుడు తిరిగి మనువుకు బోధించటం, మనువు ఇక్ష్వాకుకు బోధించటం మనం చూస్తున్నాము. ఆ విషయాన్ని ఇక్కడ చెప్పటం జరిగింది అర్జునుడికి. ఏవం పరంపరా ప్రాప్తం ఇమం రాజర్షయో విదు సకాలే నేహ మహతా యోగో నష్టా పరం తపా. ఏవం పరంపరా ప్రాప్తం ఇమం రాజర్షయో విదు. సో ఈ రకంగా ఈ పరంపరగా, పరంపర అంటే ఏమిటి? ఒకరి దగ్గర నుంచి ఒకరికి, ఒకరి దగ్గర నుంచి ఒకరికి రావటం. ఈ పరంపరగా ఈ గురువుల దగ్గర నుంచి ఇలా శిష్యులకు, గురు శిష్య పరంపరలో ఇది ప్రాప్తమవుతూ ఉన్నది. అంటే ఇది ఇలా వస్తూ ఉన్నది. గురువులు శిష్యులకు చెప్పటం, ఆ శిష్యుడు మళ్ళీ తన శిష్యులకు చెప్పటం. ఈ విధంగా ఇమం రాజర్షయో విదు. ఇలా పరంపరగా రావటం ద్వారా రాజర్షులందరూ కూడా ఈ యొక్క యోగాన్ని తెలుసుకున్నారు. విదు తెలుసుకున్నారు రాజర్షులు. సకాలే నేహ మహత. కానీ సకాలే నేహ కొంతకాలంలో, మహతా యోగో నష్టా పరంతప. ఈ యోగాన్ని మనము నష్టపోయాం. పరంతప అంటే శత్రువులను జయించేవాడ అని చెప్పి
అర్జునుని సంబోధిస్తూ సకాలేనేహ కొంతకాలంలో కాలక్రమేణా ఈ మహాయోగం మనము కోల్పోయాము, క్షీణించిపోయినది, నష్ట పరంతప అంటే మనము దానిని నష్టపోయామంటే అది ఎలాగో కానీ మనకు అందకుండా పోయింది కొంతకాలానికి, కాలక్రమేణా అని చెప్తున్నారు. సో ఈ దివ్య జ్ఞానము ఆ విధంగా గురు శిష్య పరంపర ద్వారా స్వీకరింపబడింది. రాజర్షులు ఆ రకంగా దాన్ని అర్థం చేసుకున్నారు. కానీ కాలక్రమంలో ఈ పరంపర క్షీణించిపోయి ఈ యోగం కూడా నశించినట్లుగా కనిపిస్తోంది. అయితే సూర్యదేవుడు శ్రీకృష్ణ భగవానుడికి ఈ గీతను ఎప్పుడు బోధించారు అంటే, ఇప్పుడు మనం కొన్ని విషయాలు ఇక్కడ తెలుసుకోవాల్సింది ఉంది. ఏమిటి అంటే, అసలు సత్యత్రేత ద్వాపర యుగాలలో ఎంతకాలము ఉన్నది? 27 సార్లు 4 యుగ చక్రాలు అయిపోయాయి. అంటే ఒక్కొక్క యుగంలో ఎంత టైం ఉంది అని అంటే, అన్నిటికంటే తక్కువ కాలం మన కలియుగంలో ఉన్నది. 4 యుగాలని చెప్పుకున్నాం: సత్యయుగము, త్రేతాయుగము, ద్వాపర యుగము, కలియుగము. సో ఇప్పుడు మనం కలియుగంలో ఉన్నాం. ఈ కలియుగంలో అన్ని యుగాల కంటే తక్కువ సమయం ఉన్నది, తక్కువ సంవత్సరాలు ఉన్నాయి. ఎన్ని సంవత్సరాలు ఉన్నాయి అంటే 4,32,000 సంవత్సరాలు కలియుగంలో ఉన్నాయి. అయితే అన్నిటికంటే ఎక్కువ సంవత్సరాలు సత్యయుగంలో ఉన్నాయి, మొట్టమొదటి యుగంలో. సో ఒక్కొక్క యుగము జరిగే కొలది 4,32,000 సంవత్సరాలు తగ్గిపోతూ వచ్చాయి ఒక్కొక్క యుగానికి. సో మన కలియుగానికి వచ్చేసరికి 4,32,000 సంవత్సరాలు మిగిలాయి. అంటే దాని అర్థం ఏమిటి? ఒక్కొక్క యుగానికి 4,32,000 సంవత్సరాలు తగ్గిపోతూ వచ్చాయి అంటే సత్యయుగం కంటే త్రేతాయుగంలో 4,32,000 సంవత్సరాలు తక్కువ ఉన్నాయి. త్రేతాయుగంలో కంటే ద్వాపర యుగంలో ఇంకొక 4,32,000 సంవత్సరాలు తక్కువ ఉన్నాయి. ద్వాపర యుగం కంటే మన సత్యయుగంలో ఇంకొక 4,32,000 సంవత్సరాలు తక్కువ ఉన్నాయి. అలా తీసివేస్తూ వస్తే 4,32,000 సంవత్సరాలు ఒక్కొక్క యుగానికి, ఆఖరికి మన కలియుగంలో ఇప్పుడు 4,32,000 సంవత్సరాలు మిగిలాయి. అంటే దాని అర్థం ఏమిటి? ద్వాపర యుగంలో ఎన్ని ఉన్నాయి? ఇంకొక 4,32,000 సంవత్సరాలు యాడ్ చేస్తే 8,64,000 సంవత్సరాలు ద్వాపర యుగంలో ఉన్నాయి. దానికి ఇంకొక 4,32,000 సంవత్సరాలు యాడ్ చేస్తే 1,02,00,000 చిల్లర ఎంతో వస్తుంది. అది త్రేతాయుగంలో అన్నీ ఉన్నాయి. దానికి మళ్ళీ ఇంకొక 4,32,000 యాడ్ చేస్తే అప్పుడు మనకి 1,07,00,000 చిల్లర వస్తుంది. అది మనకి సత్యయుగంలో ఉన్నటువంటి కాలము. కాబట్టి ఈ 4 యుగాల యొక్క కాలాన్ని కూడా మనం యాడ్ చేస్తే మొత్తం 38.88 లక్షలు అని చెప్పేసి చెప్తున్నారు. అంటే సుమారుగా 3,88,00,000 ఎంతో వస్తుంది మొత్తము. సో అది ఇక్కడ మనం ముఖ్యంగా గుర్తుంచుకోవాల్సింది. కలియుగంలో 4,32,000 సంవత్సరాలు, దానికి డబల్ చేస్తే ద్వాపర యుగంలో 8,64,000 సంవత్సరాలు, దానికి ఇంకో 4,32,000 యాడ్ చేస్తే 1,02,00,000 1,20,00,000 చిల్లర ఎంతో వస్తుంది. దానికి మళ్ళీ 4,32,000 చేస్తే 1,70,00,000 చిల్లర ఎంతో వస్తుంది. సో అది ఇక్కడ ఒక్కొక్క యుగంలో ఉన్నటువంటి సమయం. కలియుగంలో ఇప్పటి వరకు మనకు 5,000 సంవత్సరాలు, 5,121 సంవత్సరాలు సుమారుగా గడిచిపోయాయి. సో మనకి ఈ లెక్క తెలిసినదే, ఎందుకంటే 3,000 BC నుంచి మనకి చరిత్ర తెలుస్తోంది. ప్లస్ ఇప్పుడు మనం 2,000 సంవత్సరాలు అయిపోయాయి కాబట్టి మొత్తం మీద 5,121 సంవత్సరాలు గడిచాయి కలియుగంలో. ఇంకపోతే మనువు యొక్క జీవిత కాలం ఏమిటి అన్నది ఒక లెక్క ఇక్కడ మనకు చూపిస్తున్నారు. అంటే 1,205.331 లక్షల సంవత్సరాలు. సో మనువు కంటే ముందుగానే కృష్ణ భగవానుడు తన శిష్యుడైన సూర్యుడికి, వివస్వానికి గీతను బోధించారు. సో గీతను 1,200 లక్షల సంవత్సరాల ముందు వివస్వానికి బోధించటం జరిగింది. అంటే
చాలా కాలం క్రితం ఇది బోధించటం జరిగింది అని చెప్పేసి మనం ఇక్కడ చూస్తున్నాము. అంటే మనము మిలియన్స్లో, లక్షల్లో కాకుండా మిలియన్స్లో చూస్తే 120 మిలియన్ సంవత్సరాల క్రితం వివస్వాన్కు బోధించటం అనేది జరిగింది. సో సత్య, త్రేత, ద్వాపర యుగాలన్నిటిలోనూ లక్షల్లో కాకుండా మిలియన్స్లో చూస్తే ఇక్కడ 3.888 మిలియన్ ఇయర్స్, అదే లక్షల్లో అయితే 38.88 అని అనుకున్నాము. అలాగే కలియుగంలో సుమారు 5,000 పైగా సంవత్సరాలు గడిచిపోయాయి. తర్వాత మనువు యొక్క జీవిత కాలం ఏమిటి అంటే 120 మిలియన్ సంవత్సరాలు. గీతని 120 మిలియన్ సంవత్సరాల క్రితం ఇంతకు ఇప్పుడు మనం ఇది ఎందుకు చెప్పుకుంటున్నాము అంటే భగవంతుడు సూర్య భగవానుడికి ఎప్పుడు చెప్పారు అంటే దాదాపు 120 మిలియన్ సంవత్సరాల క్రితం వివస్వానుకు ఈ యోగాన్ని బోధించటం జరిగింది. అయితే గురు పరంపర అంటే ఏమిటి? డిసిప్లిక్ సక్సెషన్ అని ఇంగ్లీష్లో అంటాము. ఇది గురు పరంపర ఏమిటి అంటే ఇలా ఒక గురువు నుంచి ఒక గురువు దగ్గరికి రావటం. ఇది ఇక్కడ మనం శ్రీల ప్రభుపాదని చూస్తున్నాము. ఆయన యొక్క గురు పరంపరని కొంతవరకు ఇక్కడ చూపించారు. కృష్ణ చైతన్య మహాప్రభువు దగ్గర నుంచి మనము ఈ గురు పరంపరని చూస్తూ ఉన్నాము. ఇలా ఒక గురువు దగ్గర నుంచి ఇంకొక శిష్యుడికి రావటం, ఆ శిష్యుడు మళ్ళీ తన శిష్యుడు చెప్పటం, దీనిని గురు పరంపర అంటారు. అయితే ఈ గురు పరంపరల్లో 4 ముఖ్య గురు పరంపరలు ఉన్నాయి. మొదటి నుంచి ఆది నుంచి ఉన్న గురు పరంపరలు ఏమిటి అంటే బ్రహ్మ నుంచి వచ్చినది మధ్వాచార్యులు, మధ్వ గౌడీయ గురు పరంపర. ఆ తర్వాత లక్ష్మీదేవి నుంచి వచ్చింది రామానుజాచార్యులు, ఆ తర్వాత ఆ గురు పరంపర. తర్వాత శివుడు నుంచి వచ్చినది విష్ణుస్వామి. ఆ తర్వాత కుమారులు, 4 కుమారులు, బ్రహ్మకుమారుల నుంచి వచ్చింది సనక సనందనాది బ్రహ్మకుమారుల నుంచి వచ్చినది నింబకాచార్యులు. సో ఈ 4 గురు పరంపరల్లో ప్రభుపాద మనం ఇక్కడ భగవద్గీత యథాతథం చూస్తున్నాము. ప్రభుపాద రచించినటువంటిది. ఆయన ఈ బ్రహ్మ గౌడీయ మధ్వాచార్య గురు పరంపర నుంచి వచ్చారు. అయితే ఇది ఏమిటి? ఈ జ్ఞానము, ఈ భగవద్గీత జ్ఞానము శాశ్వతమైన జ్ఞానము అంటూ చెప్తున్నారు. ఏమని? భగవంతుడు మరియు భగవత్ విభూతుల యొక్క జ్ఞానము. అంటే ఇది భగవంతుడు అంటే ఏమిటి అన్నది, ఆ తర్వాత భగవంతుని యొక్క శక్తులు, విభూతులు, ఆయన మహిమలు అవన్నీ కూడా మనకు తెలుస్తాయి. 2 ఆత్మజ్ఞానం గురించి తెలుసుకుంటాము. 3 భగవంతునికి మనకి ఉన్నటువంటి సంబంధం ఏమిటి అన్నది కూడా తెలుసుకుంటాము. ఇదంతా చెప్పిన తర్వాత శ్రీకృష్ణుడు అర్జునుడు మాట్లాడుతున్నాడు. అర్జున ఉవాచ అపరం భవతో జన్మ పరం జన్మ వివస్వత కథమేతద్విజ్ఞానీయం త్వమాదౌ ప్రోక్తవానితే. అర్జునుడు ఏమన్నాడు? సూర్యదేవుడు వివస్వానుడు నీకంటే ముందు పుట్టాడు, మరి నీవు ఈ విద్యను అతనికి ప్రారంభంలోనే ఉపదేశించావు. అంటే నేను దాన్ని ఎలా అర్థం చేసుకోవాలి అంటే నువ్వు ఇది ఎలా జరిగింది? నువ్వేమో ద్వాపర యుగంలో పుట్టావు, సూర్యభగవానుడు ఎప్పుడో జన్మించాడు కదా, నువ్వు ఆయనకు ఉపదేశించానంటున్నావు. మరి దీని అర్థం ఏమిటో నాకు కొంచెం వివరించు, నాకు అర్థం కావటం లేదు. ఆయనేమో ఆ టైంలో ఉన్నారు, నువ్వేమో ఈ టైంలో ద్వాపర యుగంలో ఉన్నావు, నువ్వు ఆయనకు ఉపదేశించటం ఎలా జరిగింది అని అర్జునుడు ప్రశ్నించాడు. అప్పుడు కృష్ణుడు ఎలా అవతరిస్తారు అన్నది మనకు చెప్తారు. ఇక్కడ చూద్దాం. అజోపి సన్ అజోపి సన్ అవ్యయాత్మా భూతానాం ఈశ్వరోపి సన్ ప్రకృతిం స్వామధిష్టాయ సంభవామ్యాత్మమాయయా. అప్పుడు భగవంతుడు ఈ విధంగా అంటున్నారు, నేను పుట్టుక లేని వాడినైనను
నాశనము లేని వాడినైనను సమస్త ప్రాణులకు ప్రభువును అయి ఉండి కూడా ఆది అయిన దివ్య రూపంతో నేను ప్రతి యుగంలో అవతరిస్తూ ఉంటాను. నాకు పుట్టుక అనేది లేకపోయినా, నాశనం అనేది లేకపోయినా కూడా నేను ప్రతి యుగంలోనూ దివ్య రూపంతో, ఆది అయిన దివ్య రూపంతో ప్రకృతిం స్వామధిష్టాయ సంభవామి ఆత్మమాయయ నేను ఇలా అవతరిస్తూ ఉంటాను అని చెప్పేసి సమాధానం చెప్పటం జరిగింది. ఇక్కడ భగవంతుడికి మనకి ఉన్నటువంటి పోలిక ఏమిటి, పోలిక పనివ్వండి, తేడాలు, భగవంతుడి యొక్క లక్షణాలు, మన జీవాత్మ యొక్క లక్షణాలు ఏమిటి అన్నది చూద్దాము. భగవంతుడు శాశ్వతం మరియు అచ్యుత, అంటే నాశనం లేనటువంటి వాళ్ళు. శాశ్వతమైన వారు, మన జీవాత్మ శాశ్వతం కానీ శాశ్వతమైన వాడే, అంటే మన ఆత్మ శాశ్వతమే కానీ గత జన్మలను మర్చిపోతాం. కానీ భగవంతుడికి అన్నీ కూడా, ఆయన యొక్క అవతారాలన్నీ కూడా భగవంతుడికి అంతా కూడా విదితమే. మనకు ఆత్మ శాశ్వతమైనప్పటికీ మనకి మన జన్మలనేవి గుర్తు ఉండటం, మనకు ఆ జ్ఞాపక శక్తి లేదు. స్వకల్పనతో అవతరిస్తారు. ఆత్మమాయయ అంటే ఆయన సంకల్పించి అవతరించటం జరుగుతుంది. భగవంతుని అవతరణ భగవంతుడి సంకల్పం వలన జరుగుతుంది. మనము జీవాత్మ కర్మఫలం ఆధారంగా జన్మ తీసుకోవాల్సి ఉంటుంది. మహామాయ అంటే ఈ ప్రపంచం అంతా కూడా, భౌతిక ప్రపంచం అంతా కూడా మిథ్య, మాయ అని చెప్పుకున్నాము. మాయ అంటే త్రిగుణాలు అని అన్నమాట గుర్తుంచుకోండి. ఇప్పటికీ అది చాలు, ఇంకా ముందు వివరంగా చూస్తాము ఆ విషయం. మాయ అంటే త్రిగుణాలు. త్రిగుణాలంటే ఏమిటి? సత్వరజ తమో గుణాలు. ఈ ప్రపంచమంతా కూడా నిండి ఉన్నది ఈ మాయ. ఈ మాయలో ఈ 3 గుణాలు ఉన్నాయి. కర్మఫలం అయితే భగవంతుడు స్వకల్పనతో, ఆయన యొక్క సంకల్పంతో అవతరిస్తే మనము మన కర్మఫలాన్ని బట్టి జన్మిస్తాము. మన యొక్క కర్మ బట్టి ఏ రకంగా మనం జన్మించాలో ఆ రకంగా జన్మిస్తాము. మూడవది ఆధ్యాత్మిక శరీరంతో అవతరిస్తారు భగవంతుడు, సచ్చిత్తానంద. అయితే భగవంతుడి యొక్క ఆత్మ, మన ఆత్మ రెండు కూడా సచ్చిత్తానందాలే అని చెప్పాము. కానీ భగవంతుని యొక్క శరీరం కూడా సచ్చిత్తానందమే. మనం భౌతిక శరీరాన్ని అంగీకరిస్తాం. మన యొక్క ఆత్మ సచ్చిత్తానంద, కానీ మన శరీరం మాత్రం సచ్చిత్తానంద కాదు. భగవంతుడి శరీరం కూడా సచ్చిత్తానందాయే. నాలుగవది, శరీరానికి ఆత్మకు కూడా భేదం లేదు. ఎందుకు? భగవంతుడు శరీరము ఆత్మ కూడా సచ్చిత్తానందే కాబట్టి అక్కడ ఏమీ కూడా భేదం లేదు. మన ఆత్మ ఒక స్థూల శరీరాన్ని, సూక్ష్మ శరీరాన్ని పొందుతుంది. ఈ స్థూల సూక్ష్మ శరీరాల గురించి కూడా ముందు చూస్తాము. స్థూల శరీరం అంటే మనం క్లుప్తంగా చెప్పుకున్నాము 2వ అధ్యాయంలో ఏమని. మన యొక్క శరీరం పంచభౌతికం, అంటే పంచభూతాలతో తయారు చేయబడింది. అగ్ని, నీరు, ఆకాశము, వాయువు, ఇవన్నీ కూడా భూమి, పంచభూతాలు. ప్రతిదీ కంటికి కనిపించే రూపం అనేది ఏది ఉన్నా అవి ఈ ప్రపంచంలో, ఈ ప్రకృతిలో అవన్నీ కూడా పంచభూతాలతో తయారు చేయబడినదే. రూపం ఉన్నది ఏదైనా సరే, చలమైన, అచలమైన, కదిలేదైనా, కదలనిదైనా అని చెప్పుకున్నాము. కాబట్టి అది స్థూల శరీరము, కంటికి కనిపించే ఒక ఆకారం ఉంది కాబట్టి దానిని స్థూల శరీరము, గ్రోస్ బాడీ అంటారు అని చెప్పుకున్నాము. ఆ తర్వాత కంటికి కనిపించని శరీరం ఉంది, దానిని సూక్ష్మ శరీరము అంటారు. ఇంగ్లీష్లో సటిల్ బాడీ అంటారు. ఏమిటది కంటికి కనిపించింది? మన మనస్సు, బుద్ధి, అవునా, అహంకారం, ఇవన్నీ కూడా మన యొక్క స్థూల శరీరం, సూక్ష్మ శరీరం కింద వస్తాయి. కంటికి కనిపించవు కానీ అవి కూడా మన శరీరంలో భాగమే. మన మనస్సు, మన యొక్క బుద్ధి, ఇవి అది ఇక్కడ చెప్తున్నారు. మనకు భగవంతుడి శరీరానికి, ఆత్మకి రెండిటికి తేడా లేదు. రెండు కూడా సచ్చిత్తానందే. అయితే మన శరీరం ఒక స్థూల శరీరాన్ని, సూక్ష్మ శరీరాన్ని మన ఆత్మ పొందుతుంది. ఆఖరిది భగవంతుడికి అన్ని జన్మలు గుర్తుంటాయి. మనకి శరీరం మారినప్పుడు మన పూర్వజన్మను మనం మర్చిపోతాము. ఇక్కడ మనం ముఖ్యంగా గుర్తుంచుకోవాల్సిన విషయం ఏమిటి అంటే భగవంతుడి యొక్క
మన ఆత్మ కూడా సచ్చిత్తానందాయే, కానీ భగవంతుడి శరీరం కూడా సచ్చిత్తానందాయే. మన శరీరము మాత్రము సూక్ష్మ స్థూల శరీరాలతో ఉంటుంది, శాశ్వతం కాదు. భగవత్ శరీరం శాశ్వతము. తరువాత ఇంకొక ముఖ్య విషయం, భగవంతుడి యొక్క ఆయనకు అన్ని జన్మలు గుర్తుంటాయి, మనకు అన్ని జన్మలు గుర్తుండవు. ఆ తర్వాత ఆయన సంకల్పంతో ఆయన అవతరిస్తారు, మనం మన కర్మఫల ఆధారంగా మనం జన్మను తీసుకుంటాము అన్న విషయాలు ఇక్కడ మనకు చెప్తున్నారు. అయితే శ్రీకృష్ణుడు ఎప్పుడు అవతరిస్తారు అన్నది ఇక్కడ చూద్దాము. ఇక్కడేం చూసాము, శ్రీకృష్ణుడు ఎలా అవతరిస్తారు అంటే ఆయన నేను ప్రతి యుగంలో కూడా అవతరిస్తూనే ఉంటాను, పుట్టుక నాశనము లేనివాడినైనప్పటికీ ప్రతి యుగంలో అవతరిస్తూ ఉంటాను అన్నారు. ఇప్పుడు ఎప్పుడు అవతరిస్తారు శ్రీకృష్ణుడు భగవంతుడు ఎప్పుడు అవతరిస్తారు అంటే, యదా యదా హి ధర్మస్య గ్లానిర్భవతి భారత. ముఖ్య శ్లోకము ఇది. దీని తర్వాతది చాలామందికి ఈ రెండు శ్లోకాలు తప్పనిసరిగా వచ్చి ఉంటాయి, మీలో కూడా చాలామందికి వచ్చే ఉంటాయి. యదా యదా హి ధర్మస్య గ్లానిర్భవతి భారత అభ్యుత్థానమధర్మస్య తదాత్మానం సృజామ్యహం. భరతవంశీయుడా, యదా యదా హి ధర్మస్య, ఎప్పుడైతే ధర్మం గ్లానిర్భవతి భారత, క్షీణిస్తూ ఉంటుందో, తగ్గిపోతూ ఉంటుందో, అభ్యుత్థానం అధర్మస్య, అధర్మం ఎప్పుడైతే అభ్యుదయం చెందుతూ ఉంటుందో, పెరుగుతూ ఉంటుందో, అధర్మం ఎప్పుడైతే పెరుగుతూ ఉంటుందో, తదాత్మానం సృజామ్యహం, అప్పుడు నేను స్వయంగా అవతరిస్తాను అని చెప్పి ఇక్కడ భగవంతుడు చెప్తున్నారు. సో ఎప్పుడెప్పుడు ఎక్కడెక్కడ ధర్మం క్షీణిస్తుందో, అధర్మం పెరుగుతుందో విస్తృతంగా, ఆ సమయంలో నేను అవతరిస్తాను స్వయంగా అని. ఎప్పుడు కృష్ణుడు అవతరిస్తారు అన్న ప్రశ్నకు భగవంతుడు ఈ సమాధానం చెప్పారు. తర్వాత ఇంకా ఏం చెప్పారు, వై డస్ కృష్ణ అపియర్, భగవంతుడు ఎందుకు అవతరిస్తారు, ఎప్పుడు అవతరిస్తారు, ఎలా అవతరిస్తారు అన్నది చూసాము. ఇప్పుడు ఎందుకు అవతరిస్తారు అంటే, ఎప్పుడు అవతరిస్తారు, అధర్మం తగ్గినప్పుడు, అధర్మం పెరిగినప్పుడు, ధర్మం తగ్గినప్పుడు. ఎందుకు అవతరిస్తారు, పరిత్రాణాయ సాధూనాం, ముఖ్య శ్లోకము, వినాశాయ చ దుష్కృతాం ధర్మ సంస్థాపనార్థాయ సంభవామి యుగే యుగే. పరిత్రాణాయ సాధూనాం, సాధువులను మంచివాళ్లను రక్షించటానికి, వినాశాయ చ దుష్కృతాం దుర్మార్గులను శిక్షించటానికి, వినాశనం అంటే దుర్మార్గులను నాశనం చేయటానికి, వాళ్ళని శిక్షించటానికి, ధర్మ సంస్థాపనార్థాయ ధర్మాన్ని సంస్థాపన చేయటానికి, తిరిగి ధర్మం క్షీణించే సమయంలో అవతరిస్తారు కాబట్టి తిరిగి ఆ ధర్మాన్ని సంస్థాపన చేయటానికి, సంభవామి యుగే యుగే, నేను ప్రతి యుగంలోనూ ఇలా అవతరిస్తాను అని చెప్పి ఈ శ్లోకంలో చెప్తున్నారు. సాధువులను కాపాడటానికి, దుర్మార్గులను నశింపచేయటానికి, ధర్మసూత్రాలను తిరిగి స్థాపించటానికి ప్రతి యుగంలో నేను అవతరిస్తాను. ఇక్కడ మనకు శ్రీకృష్ణ అవతరణ చూపిస్తున్నారు. అక్కడ ఖైదులో ఉన్నప్పుడు దేవకి వసుదేవులకు నా విష్ణుమూర్తి రూపంలో ప్రత్యక్షమై ఆ తర్వాత భగవంతుడు అవతరించడం చూస్తున్నాము. ఆ అవతరించినటువంటి ఆ చిన్ని కృష్ణుణ్ణి ఆయన వసుదేవుడు ఆదిశేషుడి యొక్క పడగతో ఆ వర్షంలో తీసుకువెళ్ళటం మనం ఈ చిత్రంలో చూస్తున్నాము. భగవంతుణ్ణి తెలుసుకోవటం వల్ల ఏమిటి, భగవంతుణ్ణి అర్థం చేసుకోవటం వల్ల మనకు వచ్చేటటువంటి ఉపయోగం ఏమిటి, అర్థం చేసుకోవటం వల్ల మనకి కలిగే లాభం ఏమిటి అంటే అని కనుక మనకు ఒక ప్రశ్న అనేది ఉదయిస్తే దానికి సమాధానం ఏమిటి అంటే ఇక్కడ చెప్తున్నారు. జన్మ కర్మ చ మే దివ్యం, ఇది కూడా ముఖ్య శ్లోకమే. ఏవం యో వేత్తి తత్వత
త్వక్త్వా దేహం పునర్జన్మ నైతి మామేతి స అర్జున. అంటే జన్మకర్మ చ మే దివ్యం ఏవం యో వేత్తి తత్వతః. నా జన్మను కర్మల దివ్య స్వభావాన్ని తెలుసుకున్నవారు తమ దేహాన్ని విడిచిపెట్టిన తర్వాత ఏవం యో వేత్తి తత్వతః, ఎవరైతే తెలుసుకుంటారో భగవంతుని యొక్క అవతరణ, ఆయన జన్మ అవతరణ కానీ ఆయన కర్మల యొక్క దివ్య స్వభావాన్ని కానీ ఏవం యో వేత్తి తత్వతః, ఎవరైతే తెలుసుకుంటారో ఈ తత్వాన్ని, త్వక్త్వా దేహం పునర్జన్మ, వాళ్ళు ఈ దేహాన్ని వదిలిన తర్వాత పునర్జన్మ అనేది నైతి మామేతి స అర్జున, మళ్ళీ తిరిగి పునర్జన్మ అనేది ఉండదు, నా యొక్క నిత్య శాశ్వత ధామానికే వస్తారు. సో భగవంతుణ్ణి మనం అర్థం చేసుకుని తెలుసుకోగలిగితే మనము ఈ భౌతిక జగత్తులో మళ్ళీ జన్మించవలసిన అవసరం లేకుండా ఈ జనన మరణ చక్రం నుంచి విముక్తి చెంది భగవద్ధామానికి, నిత్య శాశ్వతమైన భగవద్ధామానికి చేరుకోవచ్చు. ఎవరు భగవంతుణ్ణి అర్థం చేసుకోగలుగుతారు అన్నది ఇక్కడ. భగవంతుణ్ణి అర్థం చేసుకుంటే మనకు వచ్చే లాభం ఏమిటో చూసాము. భగవంతుణ్ణి అర్థం చేసుకోగలిగేది ఎవరు అంటే వీతరాగ. సో ఎలా, ఏ రకంగా ఉంటే భగవంతుణ్ణి మనం అర్థం చేసుకోవచ్చు అన్నది చూద్దాం. వీతరాగ భయక్రోధ మన్మయా మాం ఉపాశ్రిత బహవో జ్ఞాన తపసా పూతా మద్భావమాగత. అంటే వీతరాగ భయక్రోధ, సో ఆసక్తి, తర్వాత భయము, క్రోధము, రాగ అంటే అటాచ్మెంట్, బంధాలు, తర్వాత దేని మీదైనా ఆసక్తి, ఇవన్నీ, తర్వాత భయము, క్రోధము, కోపము, ఇవన్నిటినీ కూడా విడవగలిగితే వీత మన్మయ మాం ఉపాశ్రిత. సో భగవంతుని యందు మనం మనస్సు నుంచి భగవంతుని మీద సంపూర్ణంగా మనస్సుంచినప్పుడు బహావో జ్ఞాన తపస, ఎంతోమంది ఇంతకుముందు ఈ రకంగా ఈ తపస్సు చేసి పూతా మద్భావమాగత, వాళ్ళంతా కూడా నా యొక్క దివ్య ప్రేమను పొందారు అని చెప్తున్నారు. ఆసక్తి, భయము, క్రోధము నుంచి విముక్తులై నాయందే సంపూర్ణముగా స్థితులై ఉండి నన్ను ఆశ్రయించి ఎంతోమంది ఇంతకు పూర్వం నా యొక్క జ్ఞానంచే పవిత్రులయ్యారు. ఆ విధంగా వారందరూ కూడా నా దివ్య ప్రేమను పొందారు అని చెప్పి ఇక్కడ చెప్తున్నారు. సో మనం విడవలసిన లక్షణాలు ఏమిటి, అది విడిస్తే మనకు భగవంతుడి యొక్క విడిచి మన మనస్సును భగవంతుడి యందు లగ్నం చేస్తే మనకు ఆ రకమైనటువంటి భావనలో మనం ఉంటాము. అది వచ్చినప్పుడు మనకు ఆ దివ్య పరంధామానికి వెళ్ళేటటువంటి అవకాశం కలుగుతుంది. అంటే భగవంతుణ్ణి అర్థం చేసుకోవటానికి ఈ రకంగా ఉండగలగాలి అన్నట్లుగా చెప్తున్నారు. ఏ యథా మాం ప్రపద్యంతే తాంస్తథైవ భజామ్యహం మమావర్త్మానువర్తంతే మనుష్యా పార్థ సర్వశ. ఎవరు ఏ యథా మాం ప్రపద్యంతే అంటే ఎవరు ఏ విధంగా నన్ను శరణు వేడుతారో తాంస్తథైవ భజామ్యహం, ఆ విధంగా నేను వాళ్ళను అనుగ్రహిస్తాను. మమావర్త్మానువర్తంతే మనుష్య పార్థ సర్వశ. అర్జున, అందరూ కూడా అన్ని విధాల నా మార్గాన్ని అనుసరిస్తారు అని చెప్తూ ఉంటారు. సో మనకిక్కడ ఒక చిన్న మొట్టమొదటిగా మనం తెలుసుకోవాల్సింది, ఈ భగవద్గీత జ్ఞానం అనేది భగవంతుడు నన్ను శరణు వేడండి అని ఇలా చెప్తున్నారు, ఆసక్తి అన్నీ వదులుకోమని, ఎలా వదులుకుంటాము అని మనకు ఒక ప్రశ్నలు రావచ్చు. ఇది ఆయన ఇలా చెప్తున్నారు అన్నీ నేనేనని అని ఇంకా ముందు చూస్తాము అనుకోవచ్చు. ఇక్కడ మనం గుర్తుంచుకోవాల్సింది ఏమిటి అంటే, భగవంతుడి యొక్క శక్తి కానీ ఆయన మహిమలు కానీ
ఎవరికీ కూడా తెలియదు. భగవంతుడు చెప్పకపోతే మనకి ఎలా తెలుస్తుంది? సో ఈ రకంగా ఆయన అర్జునుడికి చెప్పటం, ఏనాడో సూర్యభగవానుడికి చెప్పినా ఆ జ్ఞానం కొన్ని సంవత్సరాలకు నశించటం జరిగింది. ఇప్పుడు మళ్ళీ తిరిగి అర్జునుడికి చెప్పటం ద్వారా మనమందరం ఈనాటికి కూడా ఈ జ్ఞానాన్ని తెలుసుకుంటున్నాము. కాబట్టి ఇది స్వయంగా ఆయన చెప్పకపోతే వేరే ఎవరికి తెలుస్తుంది ఈ మహిమలు? ఆ కారణం చేత కూడా భగవంతుడు ఇది చెప్పాల్సినటువంటి అవసరం ఉన్నది. ఆ తరువాత ఏ విధంగా ఈ శ్లోకంలో ఎవరు ఏ విధంగా నన్ను శరణు వేడుతారో ఆ విధంగా నేను వారిని అనుగ్రహిస్తాను. పిండి కొద్దీ రొట్టె అన్నది మనకు తెలిసిన సామెతే. సో మన భక్తికి తగ్గట్లుగా మనకు భగవంతుడు అనుగ్రహం ఉంటుంది. తర్వాత కాంక్షత కర్మణాం సిద్ధిం యజంత ఇహ దేవత క్షిప్రం హి మానుషే లోకే సిద్ధిర్భవతి కర్మజ. సో అంటే ఈ ప్రపంచంలో మామూలుగా కామ్యకర్మలలో విజయాన్ని కోరుకుంటూ ఉంటాం. మనందరం కూడా దేవతలను పూజిస్తూ ఉంటాము. భౌతిక ప్రతిఫలాలు త్వరగానే వస్తాయి. అంటే ఉదాహరణకు ఈ భౌతిక ప్రపంచంలో మనకు అన్ని రోజువారీ కోరికలు ఉంటూ ఉంటాయి. ఉదాహరణకు వర్షాలు కావాలి, వర్షాలు వస్తే ధాన్యాలు పండుతాయి అనుకుంటాము. వర్షం రాకపోతే వరుణ్ దేవుడికి పూజలు చేస్తాము, వర్షాలు పడతాయి. ఆ రకంగా మనకు మన కోరిక తీరుతుంది. ఈ భౌతిక ప్రతిఫలాలన్నీ కూడా మనము ఈ దేవతలను పూజిస్తే వెంటనే సిద్ధిస్తాయి అని చెప్పి ఇక్కడ చెప్తున్నారు. అంటే సామాన్యంగా మనము చేసేటటువంటి ఈ దేవతల పూజలు అవి కూడా ఎక్కువ భాగం మన యొక్క భౌతిక ప్రపంచపు కామ్యకర్మలను గురించి చేస్తూ ఉంటాము. మన భౌతిక ప్రపంచంలో మన అవసరాలను బట్టి మనము ఈ దేవతలందరికీ కూడా పూజలు చేస్తూ ఉంటాం అని చెప్తున్నారు. చాతుర్వర్ణం మయా సృష్టం గుణ కర్మ విభాగశ. ఇది వర్ణాశ్రమం అనేది ఏమిటి అంటే ఈ వర్ణాలు ఇవి ఏమిటి విభాగాలు అన్న విషయం కూడా ఇక్కడ చెప్తున్నారు. చాతుర్వర్ణం మయా సృష్టం గుణ కర్మ విభాగశ తస్య కర్తారమపి మాం విద్య కర్తారమవ్యయం. ప్రకృతి చాతుర్వర్ణం మయా సృష్టం, ఈ 4 వర్ణాలు నేనే సృష్టించాను. కానీ ఎలా సృష్టించాను? గుణకర్మ విభాగశ, వాళ్ళ గుణాలను బట్టి వాళ్ళ కర్మలను బట్టి ఈ విభాగము జరిగినది. ఏమిటి ఆ గుణాలు అంటే సత్వరజ తమో గుణాన్ని బట్టి, ఆ తర్వాత వాళ్ళ కర్మలను బట్టి, అంటే వాళ్ళు చేయగలిగినటువంటి పనులను బట్టి. అంటే ఉదాహరణ కొందరు పాఠాలు విద్యను బాగా అభ్యసించగలిగి అందరికీ చెప్పగల నేర్పరితనం కొందరికి ఉంటుంది. కొందరికి వ్యాపారం బాగా చేయగల సామర్థ్యం ఉంటుంది. ఇంకా కొంతమందికి అందరూ ప్రజలను కానీ సామ్రాజ్యాన్ని కానీ రక్షించుకునేటటువంటి శక్తి, ధీరత్వం ఉంటాయి. ఆ తర్వాత ఇంకా కొంతమందికి పనులన్నీ కూడా చాలా సమర్థవంతంగా చేయగలిగేటటువంటి నేర్పు ఉంటుంది. ఆ రకంగా ఎవరి నేర్పరితనాన్ని బట్టి వాళ్ళ కర్మలు, ఏ కర్మని ఎవరు బాగా చేయగలుగుతారో అనే విషయాన్ని బట్టి, తర్వాత వాళ్ళ గుణాలను బట్టి, ఉదాహరణకి సత్వగుణం ఉంటే బ్రాహ్మణత్వం అనేది వాళ్లకు బాగా చదువులు రావటం, చదువులు చెప్పగలిగే శక్తి ఉండటం అది ఉంటుంది. కాబట్టి ఈ గుణ కర్మలను బట్టి, వాళ్ళ గుణాలను బట్టి, వాళ్ళు చేయగలిగినటువంటి వాళ్ళ పనుల యొక్క సామర్థ్యాన్ని బట్టి ఈ 4 విభజనలు జరిగాయి అని చెప్పి ఇక్కడ చెప్తున్నారు. ఈ వ్యవస్థలన్నీ కూడా ఈ భౌతిక ప్రపంచంలో ఉన్నాయి. నేను సృష్టికర్తను అయినప్పటికీ కూడా నేను మార్పు లేని వాడను కాబట్టి నేను అకర్తగా తెలుసుకోవాలి. అంటే భగవంతుడికి ఈ కర్త, వీటన్నిటికీ కూడా ఆయన అతీతము అన్నది మనం ఇక్కడ తెలుసుకోవాలి అని చెప్తున్నారు. కిం కర్మ కిమ కర్మేతి కవయో. ఇక్కడ అర్జునుడు ఇవన్నీ విన్న తర్వాత అర్జునుడు ప్రశ్నిస్తున్నాడు. ఏమని? కిం కర్మ కిమ కర్మేతి కవయోప్యత్ర మోహిత తత్తే కర్మ ప్రవక్ష్యామి యజ్ఞాత్వా మోక్ష్యసే శుభాత్.
క్షమించాలి, ఇది అర్జునుడు కాదు, భగవంతుడే చెప్తున్నారు. ఇంకా భగవాను వాచాయే ఇది. కిం కర్మ కిం కర్మేతి. సో కర్మ ఏమిటి, అకర్మ అంటే ఏమిటి అనే విషయం అర్థం చేసుకోవటంలో వివేకవంతులు కవయోప్యత్ర మోహిత. సో ఈ కవులు, పెద్ద పెద్ద పండితులు, వివేకవంతులు కూడా మోహిత అంటే అర్థం కాక ఒకలాంటి అయోమయ పరిస్థితిలో ఉంటున్నారు, తికమక పడుతున్నారు. ఏది కర్మ ఏమిటి, అకర్మ ఏమిటి అనేది తెలుసుకోలేక. తత్తే కర్మ ప్రవక్ష్యామి యజ్ఞాత్వా మోక్షసే శుభా. ఇప్పుడు తత్తే కర్మ ప్రవక్ష్యామి, ఆ కర్మలు ఏమిటో నీకు ఇప్పుడు చెప్తాను. యజ్ఞాత్వా, ఈ జ్ఞానంతో మోక్షసే శుభాత్, నీవు ఈ భౌతిక భవబంధాల నుంచి విముక్తుడివై నీకు మోక్షం వస్తుంది అని చెప్తున్నారు. సో ఈ కర్మ ఏమిటో అకర్మ ఏమిటో అని వివేకవంతులు కూడా తెలియక తికమక పడుతున్నారు. అటువంటి ఆ కర్మ ఏమిటో నీకు ఇప్పుడు చెప్తాను. ఈ జ్ఞానంతో నీకు మోక్షం తప్పకుండా లభిస్తుంది. అంటే మోక్షం అంటే ఏంటి, ఈ భౌతిక బంధాల నుంచి విడుదలవ్వటం మోక్షము, జనన మరణ చక్రం నుంచి అని చెప్తున్నారు. అంటే భౌతిక బంధాల నుంచి నువ్వు విడిపించుకోవచ్చు ఈ జ్ఞానంతో. కర్మలు అనేవి, ఇక్కడ మనం కర్మ అనేది ఏమిటో భగవంతుడు ఏం చెప్పారో ఒక సారాంశంగా చూద్దాము. శ్రీకృష్ణ భగవానుడిచే 3 రకాల కర్మలు వర్గీకరించబడ్డాయి. ఏమిటి, కర్మ, వికర్మ, అకర్మ. 3 రకాలు. కర్మ అంటే ఏమిటంటే ఇంద్రియ నియంత్రణ మరియు చిత్తశుద్ధికి దోహదపడే విధంగా శాస్త్రవిహితమైన మంగళప్రద పనులు. కర్మ అంటే పని, యాక్షన్ అని చెప్పుకున్నాము. ఏ రకమైన యాక్షన్ అంటే శాస్త్రాలు ఏదైతే ఇది మంచి పని, మంగళప్రదమైన పని అని చెప్తున్నాయో ఆ రకమైన పనులను కర్మ అంటారు. ఇలాంటి మంగళప్రదమైన పనులు మన ఇంద్రియ నియంత్రణ, మన ఇంతకుముందు కూడా చెప్పుకున్నాం, ఇంద్రియాలను నియంత్రించుకోవటానికి ప్రయత్నించాలి. అది చిత్తశుద్ధికి దోహదపడుతుంది. అప్పుడు మనము ఆ భక్తి మార్గంలోకి వెళ్ళి భగవంతుణ్ణి అర్థం చేసుకోగలుగుతాము అని. అందుకని శాస్త్రము ఇది మంగళప్రదమైన పనులు అని ఏవైతే చెప్పిందో, ఏవి మంచి పనులు, మంగళప్రదము, ఈ పనులు చేయటం వల్ల మీకు ఇంద్రియ నియంత్రణ సాధ్యమవుతుంది, చిత్తశుద్ధి మీకు వస్తుంది అని ఏ పనులైతే శాస్త్రాలు చెప్పాయో ఆ పనులను కర్మలు, మంచి పనులు, సింపుల్గా చెప్పాలంటే మంచి పనులు కర్మలు అని అంటారు. వికర్మ అంటే ఏమిటి, అశుభకరమైన పనులు, శాస్త్రాలు వద్దు ఇది చేయకూడదు అని చెప్పినటువంటి పనులు. ఇవి ఇలాంటి పనులు హానికరమైనవి, ఆత్మ యొక్క అధఃపతనానికి దారితీసేవి, అంటే చెడు పనులు. ఇవి చేయటం వల్ల మనకు అధఃపతనానికి దారితీస్తాయి, మనకు చెడు చేస్తాయి. ఈ పనులను వికర్మలు, శాస్త్రాలు వద్దు అని నిషేధించినటువంటి పనులు, అశుభకరమైన పనులు వికర్మలు అంటారు. అకర్మ అంటే ఏమిటి, అది ఫలాసక్తి లేకుండా కేవలం భగవంతుని ప్రీతి కోసం మాత్రమే చేసే పనులు. వీటికి కర్మ ప్రతిక్రియలు ఉండవు మరియు జీవాత్మను బంధించవు. అంటే ఏమిటి, కర్మ ప్రతిక్రియలు ఉండవు అంటే ఈ కర్మ ఏది చేసినా మంచి పని అయితే మనకు ఆ మంచి అనేటటువంటి ప్రతిక్రియ వస్తుంది, లాభం వస్తుంది. అదే చెడు పని చేస్తే అంటే మంచి పని చేస్తే సింపుల్గా చెప్పాలంటే పుణ్యం వస్తుంది, చెడు పని చేస్తే పాపం వస్తుంది. పుణ్యం వచ్చినా పాపం వచ్చినా దానికి తగ్గ మనకు రియాక్షన్ మనం అనుభవించాలి తరువాత, అవునా. అలా ఈ అకర్మ అనేది ఏమిటి అంటే మనం ప్రతిఫలాసక్తి లేకుండా ఈ పని చేయటం వల్ల మనకి ఇది వస్తుంది అనే ఇంట్రెస్ట్ మనం భగవంతుడికి ఇచ్చేసి, ఈ పని భగవంతుడి ప్రీతి కోసం చేస్తున్నాను, ఇది నా బాధ్యత కాబట్టి చేస్తున్నాను అనుకుంటూ ఆ పని వల్ల వచ్చే లాభం మీద ఇంట్రెస్ట్ని భగవంతుడికి సమర్పించేసి ఆయన కోసం చేస్తున్నాను ఇది అనుకుని చేయగలిగితే మనకు ఆ కర్మ వలన ఏది కూడా అంటదు, లాభం కానీ నష్టం కానీ. అప్పుడు మన బ్యాలెన్స్ 0 అయితే మనకు మళ్ళీ ఈ ప్రపంచంలో పుట్టాల్సిన అవసరం ఉండదు. సో ఈ కర్మ యొక్క ప్రతిఫలాన్ని మనకు అంటించుకోకుండా ఉన్నాము అంటే అప్పుడు మన బ్యాలెన్స్ 0లో ఉంటే మనము పాపం పుణ్యం ఏదీ లేకుండా ఉండటమే చివరకు ఆ స్థితిలో ఉండగలిగితే మనం మోక్షానికి, అప్పుడు
భగవద్ధామానికే వెళ్తాం, ఇంకెక్కడికి వెళ్ళాల్సిన అవసరం ఉండదు. అకర్మ ఫలాసక్తి లేకుండా ఉంటే కర్మ ప్రతిక్రియలు ఉండవు, జీవాత్మను బంధించవు. మనము ఈ భౌతిక ప్రపంచపు ఈ చక్రంలో బంధింపబడము అని చెప్పి చెప్తున్నారు. అకర్మ అలాంటిది. ఎలా ఉంటే ఎలా చెయ్యాలి అంటే ఫలాసక్తి లేకుండా కేవలం భగవంతుని ప్రీతి కోసం మాత్రమే చేసే పనులు. అకర్మ ఇక్కడ అంటే ఉదాహరణగా ఒక భగవంతుడికి భక్తితో పూజ చేయటం చూపిస్తున్నారు. మన నిత్య జీవిత కార్యక్రమాలను కూడా మనం భగవంతుడి కోసం చేస్తున్నాము, ఆయన ప్రీత్యర్థం. నిన్న కూడా చెప్పుకున్నాం ఈ మాట. ఆ రకంగా చేస్తే ఏ పని అయినా మనల్ని బంధించదు. అదే కాకుండా ఏ పని అయినా మనం సక్రమంగా మంచి మార్గంలో చేయటానికే ప్రయత్నిస్తాం. భగవతృప్తి కోసం చేస్తున్నాము అనుకుని ఏ పని చేసినా అది కరెక్ట్గానే చేయాలని మనకు అనిపిస్తుంది. అది ఎంత చిన్న పని అయినా సరే ఆ ఉద్దేశంతో చేయటాన్ని అలవర్చుకోవాలి, అభ్యాసం చేయాలి, సాధన చేసుకుంటూ ఉండాలి మనమందరం. కర్మ అంటే మంచి పనులు. ఇలా ఎవరికైనా మనం సహాయం చేయటము, ఏదైనా సరే కర్మ. వికర్మ అంటే చెడు పనులు చేయటము అని చెప్పి ఇక్కడ ఉదాహరణ చూపిస్తున్నారు. మనకి భగవంతుడికి ఉన్న వ్యత్యాసం ఇందాక కొన్ని చూసాము, ఇక్కడ మళ్ళీ చూస్తున్నాం. కృష్ణుడి రూపం శాశ్వతమైనది, మనది తాత్కాలికమైన శరీరము. మాయను నియంత్రించేది కృష్ణుడు, మనం మాయ చేత నియంత్రింపబడతాం. అంటే మనము చెప్పుకున్నాం ఈ భౌతిక ప్రపంచంలో ఈ త్రిగుణాలు, ఈ మాయ అనేది ఉంటుంది. అవి ఏమిటి అంటే సత్వరజ తమో గుణాలు. అవి అందరినీ కూడా ఆవహించి ఈ రకంగా అవి మనల్ని ఆడించినట్లుగా మనం ఆడుతూ ఉంటాము అన్నది ఈ చిత్రంలో చూపిస్తున్నారు. ఈ మాయను నియంత్రించేది భగవంతుడు, కానీ మనము మాయ చేత నియంత్రింపబడతాము. తద్విద్ధి ప్రణిపాతేన పరిప్రశ్నేన సేవయా ఉపదేక్ష్యంతి తే జ్ఞానం జ్ఞానినస్తత్వదర్శిన. ఒక గురువును చేరి అంటే ఇక్కడ ఏం చెప్తున్నారంటే ఒక గురువును ఏ రకంగా మనము చూసుకోవాలి, ఏ రకంగా గురువు దగ్గర జ్ఞానాన్ని నేర్చుకోవాలి అని చెప్పి చెప్తున్నారు. గురువు అనే వాళ్ళు మనకు అందరికీ కూడా అవసరము అని చెప్పి ఇక్కడ భగవంతుడు కూడా ఈ భగవద్గీతలో చెప్పటం జరిగింది. అయితే గురువును ఏ రకంగా మనం ఆశ్రయించి ఏ రకంగా మనం గురువు దగ్గర జ్ఞానాన్ని పొందాలి అనే విషయాన్ని ఈ శ్లోకంలో చెప్తున్నారు. తద్విద్ధి ప్రణిపాతేన పరిప్రశ్నేన సేవయ అంటే ఆ రకంగా ఒక గురువును చేరి పరమ సత్యాన్ని తెలుసుకో. పరిప్రశ్నేన సేవయ అంటే ఆయనను వినయంగా ప్రశ్నిస్తూ ఆయనకు సేవ చేయి. ఉపదేక్ష్యంతి తే జ్ఞానం, సో ఆయన నీకు జ్ఞానాన్ని ఉపదేశిస్తారు. జ్ఞానిన తత్వదర్శిన, ఎందుకు ఎలా ఆయన జ్ఞాని కాబట్టి ఆ తత్వాన్ని దర్శించినటువంటి వ్యక్తి కనుక ఆయన మనకు జ్ఞానాన్ని, ఈ జ్ఞాని మనకు ఆ జ్ఞానాన్ని ఉపదేశించగలుగుతారు అని చెప్పి ఈ శ్లోకంలో చెప్తున్నారు. కాబట్టి గురువును చేరి పరమ సత్యాన్ని తెలుసుకో. ఎలా? వినయంతో ఆయనను తద్విద్ధి ప్రణిపాతేన పరిప్రశ్నేన సేవయ, ఆయనకు వినయంతో సేవలు చేస్తూ ప్రశ్నలు అడుగుతూ ఆయనను అడిగితే అలా సేవ చేస్తూ అడగాలి. అప్పుడు మహాత్ముడైనటువంటి ఆ జ్ఞాని తత్వదర్శనం అయినటువంటి ఆ జ్ఞాని నీకు ఆ జ్ఞానాన్ని ఉపదేశం చేస్తారు. అటువంటి మహాత్ముడైన జ్ఞాని నీకు జ్ఞానోపదేశం చేయగలడు, ఎందుకంటే అతను స్వయంగా యథార్థాన్ని దర్శించినవాడు కాబట్టి అని చెప్పి ఈ శ్లోకంలో గురువును ఏ విధంగా మనము ప్రశ్నించాలి, ఏ విధంగా సేవ చేయాలి, ఏ విధంగా తెలుసుకోవాలి అన్న విషయం గురించి చెప్పారు. అలా మనం చేస్తే ఆ జ్ఞాని తత్వాన్ని దర్శనం చేసుకున్నటువంటి ఆ జ్ఞాని మనకు తన యొక్క జ్ఞానాన్ని ఉపదేశిస్తారు అని చెప్పి ఈ శ్లోకంలో చెప్తున్నారు భగవంతుడు. ఇది కూడా ముఖ్య శ్లోకమే. ఇకపోతే ఈ దివ్య జ్ఞానాన్ని ఎలాంటి వాళ్ళు సాధించగలరు అంటే
శ్రద్ధావాన్ లభతే జ్ఞానం తత్పరా సంయతేంద్రియ జ్ఞానం లబ్ధ్వా పరాం శాంతి మచిరేణాధిగచ్చతి. దివ్యజ్ఞాన తత్పరుడై శ్రద్ధా విశ్వాసాలు కలవాడు, తమ మనోయింద్రియముల నియంత్రణ అభ్యాసము చేసిన వారు దివ్య ఆధ్యాత్మిక జ్ఞానాన్ని పొందుటకు అర్హులవుతారు. అంటే ఎవరు ఈ దివ్య జ్ఞానం పొందటానికి అర్హులు అంటే శ్రద్ధ, విశ్వాసం, ఈ రెండు కూడా చాలా ముఖ్యం. ఫెయిత్ తర్వాత డివోషన్, శ్రద్ధ అనేది ఉండాలి. అన్నిటికంటే ముఖ్యం శ్రద్ధ, ఆ తర్వాత విశ్వాసం అనేది ఉండాలి. అలా ఉన్నప్పుడు మనోనింద్రియాలను నియంత్రణ అభ్యాసం చేసిన వారు, మన ఇంద్రియాల గురించి, వాటి ప్రలోభాల గురించి నిన్న మొన్న కూడా కొంత చెప్పుకున్నాము. ఈ ఇంద్రియాలు ప్రలోభాలను మనం ఆపగలిగితే, నియంత్రణ చేసుకోగలిగితే, ఒకేసారి మొత్తం ఆపేయమని కాదు, అంత సాధ్యం కాదు, బట్ కొద్ది కొద్దిగా మనం అభ్యాసం చేస్తూ ఈ ఇంద్రియాలను మనం కంట్రోల్లో ఉంచుకోగలిగితే, నియంత్రించగలిగితే, అలా మెల్లగా మనం ఆ అభ్యాసంలో ఉండగలిగితే దివ్య ఆధ్యాత్మిక జ్ఞానాన్ని పొందటానికి అర్హులము అవుతాము. సో ముందుగా మనకు కావాల్సింది ఏమిటి? శ్రద్ధ, విశ్వాసము, ఈ రెండు చాలా ముఖ్యము. ఆ రెండు ఉన్నప్పుడు మనము తరువాత ఈ ఇంద్రియాలను మెల్లమెల్లగా నియంత్రించుకోవటానికి ప్రయత్నించాలి. అప్పుడు మనకు ఈ ఆధ్యాత్మిక జ్ఞానం పొందటానికి అర్హత అనేది వస్తుంది. అప్పుడు ఇటువంటి శ్రేష్టమైన అలౌకిక జ్ఞానంతో వారు అతి త్వరగా శాశ్వతమైన పరమశాంతిని పొందుతారు. అలా మనకు అర్హత వచ్చిన తర్వాత మనము మెల్లగా ఈ అలౌకికమైనటువంటి జ్ఞానాన్ని పొంది త్వరలోనే ఆ తర్వాత శాశ్వత పరమశాంతిని పొందుతాము. పరమశాంతి అంటే ఆ బ్లిస్, సత్ చిత్ ఆనందలో ఉన్నటువంటి ఆ ఆనందాన్ని పొందగలుగుతాము. అదియే భగవంతుణ్ణి మనము అర్థం చేసుకోవటము అని చెప్పి మనం ఇక్కడ ఒకసారి గమనించాలి. అంటే సత్ అంటే ఎప్పటికీ మార్పు లేకుండా ఉండేది అని చెప్పుకున్నాము. చిత్ అంటే మన ఆత్మ కూడా ఆ సత్ భగవంతుడిలో భాగమే అనేటటువంటిది మనం తెలుసుకోగలుగుతాం. ఆ తెలుసుకోగలగటం అంటే అర్థం ఏంటి? ఆత్మానుభూతిని మనం అనుభవించగలగటం అంటే భగవంతుడిని మనము అర్థం చేసుకోవటం. ఎందుకు? మన ఆత్మ కూడా భగవంతుడిలో భాగమే కాబట్టి ఆత్మని అర్థం చేసుకుంటే మనం భగవంతుడిని అర్థం చేసుకున్నట్లే. సో ఆత్మానుభూతిని మనం పొందగలిగినప్పుడు మనకు ఆ ఆనంద అనేది లభిస్తుంది. సత్, చిత్, ఆనంద. సత్ ప్లస్ చిత్ ఉంటే ఆనంద ఆటోమేటిక్గా వచ్చేస్తుంది. కాబట్టి మనము ఇక్కడ చెప్పేది కూడా అదే. మనము ఆ సత్, చిత్, ఆనంద అనే స్టేజ్కి వెళ్ళాలి అంటే మనకు కావలసినటువంటి అర్హతలు ఏమిటి అంటే ముందు శ్రద్ధ, విశ్వాసం ఉండాలి. ఆ తరువాత మన ఇంద్రియాలను నియంత్రణ చేసుకోవటానికి అభ్యాసం చేస్తూ ఉంటే మనకు ఆ అర్హత లభిస్తుంది. ఆ తరువాత శ్రేష్టమైనటువంటి ఈ జ్ఞానం మనకు లభిస్తుంది. ఈ జ్ఞానం లభించింది అంటే మనకు ఆ శాంతి, ఆ ఆనంద, ఆ నిత్యానందం మనము పొందగలుగుతాము. ఆత్మానుభూతిని పొందగలుగుతాం. అప్పుడు మనకు ఆ శాశ్వత శాంతి వస్తుంది. అగ్నశ్చ శ్రద్ధధానశ్చ సంశయాత్మా వినశ్యతి నాయం లోకోస్తి నా పరో న సుఖం సంశయాత్మన. సో జ్ఞానము, విశ్వాసము రెండు లేనివారు మరియు అనుమానం పడే అగ్నశ్చ అశ్రద్ధధానశ్చ. సో జ్ఞానం లేకపోవటం, అశ్రద్ధ ఉండటం, ఈ రెండు కూడా ఉన్నవాళ్ళు సంశయాత్మ వినశ్యతి. సంశయంతో ఉండేవాళ్ళు, అనుమానం పడే స్వభావం కలవారు భగవద్జ్ఞానాన్ని పొందలేరు. నాయం లోకోస్తిన పరో న సుఖం సంశయాత్మన. వీళ్ళు ఈ సందేహించే వాళ్లకు ఈ లోకంలో కానీ పరలోకంలో కానీ నాయం లోకోస్తిన ఈ యొక్క ఇలాంటి వాళ్లకు ఈ లోకంలో కానీ
నా పరలోకంలో కానీ నా సుఖం లేదు ఎవరికి సంశయాత్మన ఈ అనుమానం సందేహాలు ఉన్న మనస్సు కలవారికి. అందుకని విశ్వాసం అనేది చాలా ముఖ్యము. జ్ఞానము విశ్వాసము ఈ రెండూ లేనివారు అనుమానం పడే స్వభావం కలవారు భగవద్జ్ఞానాన్ని పొందలేరు. కాబట్టి మనకు జ్ఞానం అనేది అంటే ముఖ్యంగా కావలసినది ఏమిటి అంటే ఆ శ్రద్ధ విశ్వాసము. ఈ రెండు లేనివారు అనుమానంతో మనం ఉంటే మనకు భగవద్జ్ఞానం అనేది పొందటం కష్టము. ఈ సందేహాలు ఉంటే మనసులో సందేహించే మనస్సు కలవారికి ఈ లోకంలోనే కాదు పై లోకంలో అయినా సరే ఎక్కడా కూడా సుఖం అనేది ఉండదు అని చెప్పి ఇక్కడ చెప్తున్నారు. కాబట్టి మనం ముఖ్యంగా గుర్తుంచుకోవాల్సింది ముందుగా శ్రద్ధ విశ్వాసము అన్నిటికంటే కూడా ముఖ్యము. తరువాత మెట్టు ఇంద్రియాలను కొంతవరకైనా నియంత్రించుకుంటూ ఏది చూస్తే అటు వెళ్ళిపోకుండా మన ఇంద్రియాలను కొంతవరకైనా కట్టడి చేసుకోవటం ప్రయత్నం చేసుకోవటం. తస్మాత్ అజ్ఞాన సంభూతం హృత్సంజ్ఞానాసినాత్మనా చిత్వైనం సంశయం యోగం అతిష్టోత్తిష్ట భారత. అందుకని తస్మాత్ అజ్ఞాన సంభూతం, అందుకని హృత్సం జ్ఞానాసిన ఆత్మన. సో నువ్వు కాబట్టి ఈ అజ్ఞానం నుంచి వచ్చి సంభవించినటువంటి నీ హృదయంలో ఈ సందేహాలన్నీ కూడా నువ్వు జ్ఞానం అనే ఆయుధంతో ఖండించు. చిత్వైనం సంశయం యోగం, నువ్వు ఈ జ్ఞానం అనేటటువంటి ఆయుధంతో నువ్వు వాటిని ఖండించు. అత్తిష్టోత్తిష్ట భారత, కాబట్టి ఈ యోగంలో స్థితుడవై నువ్వు లేచి యుద్ధం చేయి అని చెప్పేసి భగవంతుడు ఇక్కడ అర్జునుడికి చెప్తున్నారు. సో అర్జునుడు యుద్ధం చేయలేను అని కూర్చోబట్టి ఈ సంభాషణ అంతా కూడా ప్రారంభమైందని మనందరికీ తెలుసు. కాబట్టి కొన్ని విషయాలన్నీ కూడా వివరించి ఇప్పుడు ఈ మాటను చెప్తున్నారు. కాబట్టి అజ్ఞానం వల్ల నీ హృదయంలో తలెత్తే ఈ సందేహాలన్నీను ఈ జ్ఞాన ఆయుధంతో నువ్వు వాటినన్నిటినీ ఆ సందేహాలన్నిటినీ కూడా ఖండించి నువ్వు ఈ యోగంలో స్థితుడవై యుద్ధానికి తయారయ్యి లేచి యుద్ధం చెయ్యి అని చెప్పేసి ఈ శ్లోకంలో చెప్తున్నారు. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. ఇతి షోడశకం నామనం కలికల్మషనాశకం నాతః పరతరూపాయ సర్వవేదేషు దృశ్యతే. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. సకల వేదాలన్నీ వెతికిన కలియుగ విషపూరిత ప్రభావాలను రూపుమాపటానికి 16 పేర్లు కలిగిన హరే కృష్ణ మహామంత్ర జపం కన్నా మరో తరోపాయము కానరాదని కలిసంతరణ ఉపనిషత్తులో చెప్పబడినది. అది ఇక్కడ మనం చూస్తున్నాము. కృష్ణం వందే జగద్గురుం. హరే కృష్ణ. ఆ తర్వాత ఈ గీత పాఠం ఏమిటి అన్నది చూద్దాము. అత్యంత పాపకర్మలను ఆచరించువాడు సహితము ఈ దివ్యమైన భగవద్జ్ఞానాన్ని ఆశ్రయిస్తే దుఃఖాలతో కూడిన ఈ భవసాగరమును అతడు దాటివేయగలడు. అది ఈరోజు మన యొక్క